హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. రోజు మన రెసిపీ వచ్చేసి చింతపండు పులిహోర అండి. ఇది చాలా ఈజీగా మనం ఇంట్లో ప్రిపేర్ చేసుకోవచ్చు. దేవుడి ప్రసాదంకి ఎలా చేస్తారో అలానే ఉంటుందండి. ఇది మనం లంచ్ బాక్స్లో కూడా తొందరగా ప్రిపేర్ చేసుకోవచ్చు. కర్రీ లేనేటప్పుడు అప్పటికప్పుడు పెట్టేసుకోవచ్చు, ఈజీగా అయిపోతుంది. ఇదే మొదటిసారి నా వీడియో చూసినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ పెట్టండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఎప్పటికీ ఇలాగే నేను సపోర్ట్ చేస్తూ ఉండండి. తయారీ విధానంలోకి వెళ్ళిపోదాము. నేను 1 kg రైస్ తీసుకున్నాను. ఇది కుక్కర్లో నేను రైస్ ఉడికించేసానండి. కొంచెం పసుపు వేసాను, అలాగే సాల్ట్ వేసి ఉడికించేసి రైస్ పక్కన పెట్టుకున్నాను. దీన్ని ఒక బౌల్లో వేసుకోవాలి. మనము కొంచెం చల్లారి పెట్టుకోవాలి ఈ రైస్ని. దానికి కావాల్సిన పోపులు ఏంటంటే పులిహోరకి పల్లీలు, పచ్చిమిర్చి, అల్లం వెల్లుల్లి దంచి పెట్టుకున్నానండి చిన్న చిన్నవి. అప్పటికప్పుడు బాగుంటుంది టేస్ట్కి. ఎండుమిర్చి, కరివేపాకు, ఆవాలు, జీలకర్ర, మినపప్పు, శనగపప్పు మీకు సరిపడినంత, టేస్ట్కి సరిపడినంత వేసుకోండి. చింతపండు ముందుగా నానబెట్టుకొని ఉంచుకోవాలండి. ఆ నానబెట్టుకున్న తర్వాత అలాగా వాటర్లో వస్తుంది కదండి, దాన్ని అంతటిని వడబోసుకొని మనం స్టవ్ పైన పెట్టుకోవాలి. బాగా చింతపండు పుల్ల అనమాట, బాగా దగ్గరికి అయ్యేటట్టు మనం ఉంచుకొని తర్వాత మనము యాడ్ చేసుకోవాలండి పులిహోరలోని. ఇదిగోండి ఇలా అవుతుంది. కొంచెం థిక్ కావాలి, మరీ పల్చగా అయితే బాగుండదు. నేను బౌల్లో వేసాను చల్లారడానికి. ఇప్పుడు నెక్స్ట్ మనము పులిహోర తాలింపు ఎలా పెట్టుకోవాలో చూద్దాము. ఇదిగోండి కడాయి పెట్టుకున్నాను, ఆయిల్ వేసాను. ఫస్ట్ ఆవాలు వేసాను, జీలకర్ర యాడ్ చేశానండి ఇందులోని. ఇలా 1 by 1 యాడ్ చేసుకోవాలండి. మనకి సరిపడినంత వేసుకోండి చూసుకొని. నేనైతే 1.5 స్పూన్ వేసాను జీలకర్ర. అలాగే పచ్చిమిర్చి యాడ్ చేసుకోండి. నెక్స్ట్ కరివేపాకు, అల్లం వెల్లుల్లి, ఎండుమిర్చి అలా 1 by 1 అన్నీ యాడ్ చేసుకోండి. ఇప్పుడు పల్లీలు లోని కొంచెం నిమ్మరసం యాడ్ చేసుకుందామండి, టేస్ట్కి బాగుంటుందండి అలాగా ఆ ఫ్లేవరు. ఇదిగోండి నెక్స్ట్ మనము శనగపప్పు యాడ్ చేసుకున్నాను, మినపప్పు కూడా యాడ్ చేశాను. ఈ పోపు బాగా వేయించుకోవాలండి, కొంచెం వేగాలండి. మీడియం ఫ్లేమ్లో పెట్టుకొని వేయించుకోండి. తొందరగా హై ఫ్లేమ్లో అయిపోవాలనుకుంటే మాడిపోతాయి అన్నీ. కొంచెం పసుపు యాడ్ చేశాను, కొంచెం కలర్ తక్కువ అని. ముందుగానే వేసుకుంటే సరిపోతే కరెక్ట్గా, ఏం ప్రాబ్లం లేదండి. ఇదిగోండి ఈ చింతపండు పుల్ల మొత్తం ఈ రైస్లో యాడ్ చేసేయాలి. అలాగే మనం ఈ పోపు మొత్తం యాడ్ చేసుకొని మొత్తం బాగా కలుపుకోండి, అంతా కలిసినంత వరకు. ఇదేనండి, చాలా ఈజీగా మనము చింతపండు పులిహోరని ప్రిపేర్ చేసుకోవచ్చు. లంచ్ బాక్స్లకి చాలా తొందరగా అయిపోతుందండి కర్రీ లేని టైంలోని. ఇది మీరు కూడా ట్రై చేసి చూడండి, చాలా బాగుంటుంది. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాము. బాయ్.